屬桐廬公至廣陵求遊。作者孟浩然，山名藤原秋，蒼公急夜流，風鳴兩岸葉，月照一孤舟。建德惠五土，維揚得舊遊。環中兩行淚，遙寄派西頭。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。